แต่สิพูดถึงเรื่องของกรรม คือการกระทำของเจ้าของเองนั่นแหละ กิเลสวัฏ กรรมวัฏ วิบากวัฏ แต่ละคน แต่ละคนตกอยู่ใต้อำนาจของวัตถุสมบัติ ทั้งที่มีวิญญาณและบ่มีวิญญาณทั้งนั้นแหละ จึงกระทำกรรมเป็นไปต่างๆ นานา ทั้งบ่ว่าบุญ บ่ว่าบาป สรุปรวมคำว่าบ่ว่าบุญ บ่ว่าบาป ก็คือว่าความเข้าใจผิดคิดว่าทั้งหลายจึงกระทำไป ในความเข้าใจผิดคิดว่า เพราะว่าบ่ทันได้รู้ธรรมะของพระพุทธเจ้า ก็เลยทำไปตามที่เจ้าของคิดว่า อันนี้ถูกต้องแล้ว บ่ว่าเรื่องสิเป็นบุญ เรื่องสิเป็นบาป ที่แยกแยะเรื่องบุญเรื่องบาปออกได้ ก็ต้องอาศัยพระธรรมของพระพุทธเจ้าเท่านั้น จึงมาสามารถแยกออกได้ และในความถูกหรือผิดบัดนี้ ก็ต้องอาศัยสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต อาชีโว วายาโม สติ สมาธิ ก็ต้องอาศัยมรรคมีองค์แปดนี่แหละเป็นเครื่องดำเนินชีวิต สมัยแต่เก่าก่อน ก็สมัยพุทธเจ้าบ่ทันได้อุบัติขึ้น ก็เลยเฮ็ดเป็นไปต่างๆ นานา หาทางออกบ่ได้ แต่ละคน แต่ละคน ก็เลยถือเอาเครื่องภายนอก เอิ้นว่าเครื่องภายนอก ที่บ่ได้ถือเอาตนเองเป็นที่พึ่ง บ่ได้ถือเอาธรรมเป็นที่พึ่ง หนึ่ง ธรรมก็บ่ทันได้เกิด ก็เลยบ่ได้รู้คำว่าสัตว์โลกเป็นไปตามกรรม ตนใดเป็นที่พึ่งคือตนเนี่ย ก็บ่ได้เข้าใจ ก็เลยไปถือเอาต่างๆ นานามาเป็นที่พึ่งของเจ้าของเอง เพื่อสิให้เขามาดลบันดาลความสุขให้เจ้าของ ความร่ำรวยให้เจ้าของ ความมีลาภ มียศ มีสรรเสริญให้เจ้าของเอง ถือเอาต้นไม้ว่าเป็นมงคลมั่ง พืชมงคลบ่อึดตั๊ว ทุกคนก็พอสิเข้าใจอยู่ดอก หว่านวาสนา นี่ก็ต้นไม้ เห็นบ่ ต้นคูน ต้นยอ ต้นอิหยังก็ถือว่าสิ่งเหล่านั้น เหล่านั้นสิมาเป็นเครื่องชูฐานะความเป็นอยู่ของเจ้าของเอง นี่ ที่นี่ก็ถือขึ้นไปอีก ถือเอาพวกเทพเจ้าทั้งหลาย พวกพระอินทร์พระพรหม แล้วก็ถือเอาสัตว์ทั้งหลายที่เข้าใจว่า เขานั้นเป็นผู้มีฤทธิ์ เขานั้นเป็นผู้สิดลบันดาลความสุขให้เจ้าของได้ พวกพญานาค พวกพญาครุฑ เนี่ย พวกจั่งซี้ และยิ่งกว่าไปกว่านั้นไปอีก ถือเอาพวกสิงโตวะ ถือเอาพวกเสือไฟบ่ ถือเอาสัตว์ต่างๆ ว่ามาเป็นที่พึ่งนั่นเอง เพื่อที่จะให้เขาดลบันดาลหรือปกป้องคุ้มครอง ให้เจ้าของแคล้วคลาดปลอดภัยนั่นเอง เนี่ย มันมีมาก่อนพระพุทธเจ้าเฮาสิอุบัติขึ้น ต่อมาก็ถือเอา เอิ้นว่าเทวดา หรือพระพรหม หรือผีสางต่างๆ นั่นแหละ ที่พวกเฮา ที่พอได้เห็นอยู่ตลอดซุมื้อนี้ก็คือเอาถือผี ผีปู่ตามั่ง ผีหอเจ้าบ้าน ผีศาลเจ้าปู่ตา ศาลหลักเมือง หรือหลายๆ อย่างที่พวกเฮาเห็นนั่นเอง ที่นี่ด้วยความเคยชินและสืบต่อกันมานาน มันจึงเป็นของที่ฟังธรรมของพระพุทธเจ้าเข้าใจยาก เข้าใจยาก ละก็ยากเด้บัดนี้ เพราะว่าหยัง คิดว่าสิ่งทั้งหลายเหล่านั้น พวกพระพรหม พวกผีต่างๆ เป็นผู้ดลบันดาลความสุขให้เจ้าของได้ ลาภยศสรรเสริญให้เจ้าของได้ เฮ็ดให้ชีวิตเจ้าของอยู่ดีกินดี เนี่ย เมื่อนำธรรมแทรกเข้าไปของพระพุทธเจ้าเข้าไปแล้ว ก็เลยเกิดกลายเป็นว่ามีการต่อต้าน ต่อต้าน ต้านก็ต้านเจ้าของเองนั่นแหละ บ่ได้ต้านผู้อื่นดอก ฉะนั้น คำว่าบัด สัมภเวสี สัมภวะ แปลว่าผู้หาที่เกิดใหม่ ผู้แสวงหาที่เกิดใหม่เด้ ภวะนี่ก็คือภพอยู่แล้ว สัมนี่ว่าที่ไป ที่ไปหาภพใหม่ ที่เกิดใหม่ จั่งซี้ อันพวกเฮาเน้นเอา เน้นย่อลงมา มันสิยาวโพด ว่าขอให้ทุกคนจงเป็นผู้มีที่พึ่ง อันเป็นตนเองนั่นแหละเป็นที่พึ่ง แล้วก็เอาธรรมนั่นแหละเป็นเครื่องตัดสิน เอาธรรมมาเป็นเครื่องตัดสิน ในคำว่าที่พึ่ง ในการกระทำของตัวเอง นี่ ตนแลเป็นที่พึ่งของตน ก็ต้องอาศัยหลักธรรม คือมรรคมีองค์แปด จั่งซี้ พวกสัมภเวสีเป็นจั่งใด ก็คือว่าพึ่งไปเบิดทุกอย่าง บ่มีหลัก บ่มั่นคง บ่แน่นอน บ่มีหลักตายโต สำหรับผู้เอาพระรัตนตรัยเป็นที่พึ่งแล้วนั่นนะ ก็คือยกสุภาษิตของมหาสมัยสูตรขึ้นมา เว้าอยู่ประจำดอกอันนี้ บุคคลผู้ใดก็ตาม ถือเอาแล้วซึ่งพระพุทธ พระธรรม พระสงฆ์ว่าเป็นที่พึ่ง บุคคลทั้งหลายเหล่านั้น ย่อมห่างไกลจากอบายภูมิ เปรต สัตว์นรก อสุรกาย สัตว์เดรัจฉาน นี่เรียกว่าอบายภูมิ ย่อมมีทางไปเฉพาะมนุษย์และเทวดาเท่านั้น เนี่ย ฉะนั้นให้มันมั่นคงอยู่กับเฉพาะพระรัตนตรัยนี่เอง พวกเฮาทั้งหลายก็ดี พุทธเจ้าเพิ่นสิสอนหยัง แต่ว่ามั่นคงในพระรัตนตรัยดอก สอนให้การให้ทานแบ่งปัน เพราะในการให้ทานแบ่งปันทั้งหลายแหละ เหล่านั้นนั่นน่ะ เอิ้นว่าวิบากของเฮาสิเกิดไปในชาติใหม่ ซึ่งเป็นคนที่มีการให้ทานอยู่แล้ว แบ่งปันอยู่แล้ว เกิดกลายเป็นคนที่ว่าบ่ได้อดบ่ได้อยาก มีอาหารการอยู่การกิน มีที่อยู่อาศัย มียารักษาโรค เนี่ย นี่คือผลของทานนั่นเอง อาศัยการให้ทาน อาศัยการรักษาศีล รักษาแบบใด การไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ นี่ก็เอิ้นว่าศีลแล้ว เนกขัมมะเป็นจั่งใด นี่แหละคือพวกเฮามาบวชเป็นช่วงขณะหนึ่ง กาลหนึ่ง เวลาหนึ่ง เนกขัมมะนี่ทำใจให้ออกห่างจากกาม เนกขัมมะนี่ แล้วก็ปัญญา ความรอบรู้ในกองสังขาร บ่ว่าสิเป็นปุญญาภิสังขาร อปุญญาภิสังขาร หรือเนยชาภิสังขารก็ตาม ให้เป็นผู้มีความรอบรู้ในกองสังขาร สิ่งทั้งหลายเหล่านี้เป็นของไม่เที่ยง สิ่งทั้งหลายเหล่านี้เป็นของที่ไม่มีตัวตน คือเป็นอนัตตา ถ้าผู้ใดเข้าไปยึด ผู้นั้นก็เป็นทุกข์นั่น อนิจจัง ทุกขัง อนัตตา ย่นย่อเข้ามา บัดนี้เฮามาเบิ่งพวกที่ว่าบุพกรรมทั้งหลาย เอิ้นว่าวิบากวัฏ ที่คนทั้งหลายได้กระทำไว้ เฮาเคยเห็นประเทศเอธิโอเปียอยู่ดอกเนาะ ว่าเขาเป็นหยังคืออดอยาก เขาเป็นหยัง ทั้งๆ ที่ทรัพยากรธรรมชาติของเขานี่ แม่น้ำ แม่น้ำบักใหญ่ ป่าแม่น้ำอเมซอนของเขานี่ ทรัพย์ธรรมชาติสมบูรณ์เบิดทุกอย่าง สัตว์ทั้งหลายที่เป็นอาหารอยู่ในหั้นก็มีตั้งเยอะแยะมากมาย ต้นไม้ก็มีมากมาย เป็นหยังเขาคือบ่มีปัญญาไปทำมาหากิน เป็นหยังเขาคือปล่อยให้เจ้าของอดอยาก เพราะว่าในชาติในกาลก่อนนี่ บ่ว่าชาติใดล่ะ ยาว เขาสะสมรวมไว้แต่ความขี้ตระหนี่ถี่เหนียว บ่ว่าสิเป็นด้านปัญญา การให้ความรู้กับบุคคลอื่น การบอกทางคนอื่นจั่งซี้ก็บอกไปทางผิด บอกไปทางให้ผู้อื่นฉิบหาย ลักษณะนี้ วิบากกรรมของเขาคือต้องไปอยู่ในสภาพที่ว่าอึดอดอยาก เป็นหยังจั่งไปหานอนอยู่ตามกลางทะเลทรายจั่งซั้น ทั้งๆ ที่ทรัพยากรของเจ้าของมี นั่นแหละ กรรม อกุศลกรรมมันปิดบังปัญญาบ่ให้สามารถที่จะเข้าไปใช้ทรัพยากรทั้งหลายเหล่านั้นมาเป็นประโยชน์เลี้ยงชีพเจ้าของได้ นี่เฮาเบิ่งตัวอย่าง บุคคลทั้งหลายเหล่านั้นเป็นคนขี้ตระหนี่ถี่เหนียว บ่ว่าแต่ขี้ตระหนี่ถี่เหนียวในด้านวัตถุเด้ ยารักษาโรค เครื่องนุ่งห่มและอาหารจั่งซี้ ก็ขี้ตระหนี่ถี่เหนียว บ่ค่อยให้ทาน การกุศลต่างๆ แล้วก็ขี้ตระหนี่ถี่เหนียวความรู้ บ่แนะนำ แม่นรู้อยู่สิ่งนี้ แต่ว่าก็แนะไปทางบ่ให้เขารู้ บ่ให้ผู้อื่นได้รู้นำ อกุศลกรรมทั้งหลายที่มีความเชื่อเสมอกัน คือศรัทธามันเสมอกัน สิจำแนกแจกสัตว์ แบ่งไปหากันเอง จึงอดอยาก พวกเฮาก็เคยเห็นในโทรทัศน์อยู่ดอก นอนเกือกกลิ้ง เฮ็ดตาพิบๆ พิบๆ หัวบักใหญ่ ร่างกายจ่อยผอมโซ เป็นว่าเปรตแบบนั้นแหละ เปรตไปเลย อันนั้นคือเปรตดิบๆ ที่เฮาเห็น ลองเอาคนอีสานเฮาไปอยู่ดูป่าแม่น้ำอเมซอน มึงตายเบิดสัตว์อยู่ในหั้นเนาะ แม่นบ่ล่ะ กูกินเบิดล่ะอยู่ในหั้น แม่นหยังสิอยู่ในน้ำนั่น กูก็หากินได้ก็แล้วกัน สัตว์หยังเป็นสัตว์บกอยู่ในหั้น กูก็กินได้ก็แล้วกัน เพราะว่าปัญญาส่วนมาก พวกเฮานั่น เกิดในถิ่นฐานที่มีการให้ทาน รักษาศีล ฟังธรรม อบรมภาวนา มีสวดมนต์ มีไหว้พระ แล้วก็ โดยเฉพาะในประเทศไทยเฮา ประเทศไทย ประเทศลาว แล้วก็ทางพม่า นี่ พวกเฮาสิเกาะกันแน่นมาในศาสนาเก่าๆ ของเฮาล่ะ คือพุทธศาสนานี่แหละ จึงเป็นคนที่บ่ค่อยอึดอดอยากหยังดอก ถ้าเอาคนคือพวกเฮาไปอยู่อเมซอนนี่ แหลกเบิดแล้วป่านนี้เนาะ งูใหญ่ที่เขา มีอยู่ในหั่น ก็สิพากันกินเบิดนั่นล่ะ จั่งซั้น พวกญ้อก็สิกินเบิด จัก ญ้อเป็นเผ่าเผ่าหนึ่งสิมักกินงู จักว่า เรียกว่าญ้อ มักกินงูเด้ จั่งซี้ มึงตายเบิด บ่ได้ใหญ่ฮอดปานนี้ดอก นั่นแหละจั่งว่า คนที่มีปัญญา เริ่มต้นก็คือว่าบ่คิดตระหนี่ถี่เหนียว เป็นคนมักให้ทาน ศีลก็รักษาเป็นบางกาลเวลาได้คือกัน เนกขัมมะ คือการทำจิตออกจากกาม คือความใคร่อยากมากเกินไป นี่คือพวกเฮามาตอนนี้เอิ้นว่าเนกขัมมะ สิแปลว่าบวชใจก็ได้ เอาใจออกจากความใคร่อยาก อยากต่างๆ นานา แล้วก็เป็นผู้มีปัญญา คำว่าปัญญาคือมันรอบรู้ไปเบิดนั่นแหละ รอบรู้ไปเบิด การทำมาหากินนั่นนี่ อันใดกินบ่ได้เขาก็สามารถเฮ็ดให้กินได้ แม้แต่ขี้คันคาก เขาบ่นิยมกินก็ยังมีพวกเอาไปกิน เนาะ ขี้คันคาก เขียดตาปาด กิน เนี่ย เป็นจั่งซั้น แล้วจั่งว่าพวกเฮา ในธรรมข้อนี้คือว่าให้ทุกคนอย่าเป็นคนขี้ตระหนี่ถี่เหนียวอีหยัง พอแบ่งปันได้แบ่งปัน ตามที่เจ้าของมีเด้ บ่แม่นแบ่งปันเกิน เอาเจ้าของให้ได้ ยืนเจ้าของให้เป็นหลัก พอช่วยเหลือผู้คนผู้ใดได้ สัตว์เหล่าใดได้ก็เฮ็ดไป ทีนี้ในการสะสมความดีของเฮา มันสิค่อยๆ ขึ้นไปเองดอกบัดนี้ ทานเฮาก็มีแล้ว ศีลเฮาก็มี แม่นสิบ่เต็มเบิดมื้อก็ซ่าง แม่นได้มื้อละ 4-5 ชั่วโมงก็ตาม ดีกว่าบ่มีซะเลย นั่นแหละ เนกขัมมะ นี่คือเฮามาในเวลานี้ล่ะ ทำใจยกจิตออกจากกาม ออกจากความใคร่อยาก ปัญญาก็อาศัยการได้ยินได้ฟังนี่เอง คนที่ได้ยินได้ฟังธรรมมามากสิมีปัญญาเด้ เพราะว่ามันมีเครื่องเทียบ เทียบผิด เทียบถูก เทียบประโยชน์ เทียบโทษ เนี่ย นั่นแหละ เทียบไปเรื่อยๆ ก็ขึ้นชื่อว่าปัญญาแล้ว มีพุทธศาสนาอย่างเดียว ที่สอนเรื่องปัญญาการออกจากทุกข์ได้ นอกนั้นก็คืออาศัยผู้อื่นคือเก่า เทวนิยม เฮ็ดอิหยังขึ้นก็ขอร้องอ้อนวอนกับหมู่เทพเจ้าทั้งหลาย ให้เทพเจ้ามาดลดาลนั่นนี่ให้ ตายแล้วก็ขอไปอยู่นำพระเจ้าว่าซั่น นั่นแหละ เลยบ่เป็นการพึ่งตัวเอง เลยไปพึ่งผู้อื่น ไปฝากชีวิตความหวังไว้กับผู้อื่น อันพวกเฮาต้องนำธรรมคำสอนของพระพุทธเจ้าไปปฏิบัติตนเอง การปฏิบัติธรรมทั้งเบิดได้ผลประโยชน์แก่ตัวเอง บ่ได้ผลประโยชน์กับศาสนา นะ บ่ได้ผลประโยชน์กับผู้อื่นเลย ผลกับผลต่อของเอง รับเอง ทำเอง ที่คือแต่ละคน แต่ละคนถ้าได้ยินได้ฟังเรื่อยๆ สิคือค่อยๆ เข้าใจไปดอกนา ตั้งแต่เก่าก่อนเฮาเข้าใจว่า มีสิ่งศักดิ์สิทธิ์ดลบันดาลความสุข ความทุกข์ ความได้ ความมี ความดี ความเป็นให้เฮาได้เนาะ แต่ว่าบัดนี้เฮามาฟังธรรมของพระพุทธเจ้าแล้ว บ่แม่นจักเม็ดเลย เฮามาเปรียบเทียบกับธรรมคำสอนของเพิ่นแล้ว ตนแลเป็นที่พึ่งของตน อิหยังอิหยังที่ได้มาก็เจ้าของเฮ็ดเอาเองทั้งเบิด บ่ได้เพราะว่าสิ่งศักดิ์สิทธิ์ทั้งหลายดลบันดาลให้เลยเนี่ย นั่นแหละ จั่งว่ามันมีความเปรียบเทียบแยกแยะออกให้มันเป็น แยกแยะออกแล้วเฮาก็กระทำตามที่เพิ่นสอนไว้นั่นแหละ จั่งว่าประโยชน์เนี่ยเกิดกับไผ ประโยชน์ก็ได้แก่ตนเองเด้ ตะกี้เข้าใจว่าสิ่งศักดิ์สิทธิ์ดลบันดาลให้ บัดนี้มาพลิกแพลงออกมาแล้ว โอ้ ตนแลเป็นที่พึ่งของตน นั่น ตะกี้เข้าใจว่าพระเป็นผู้เอาบุญให้ แม่นบ่ ไปทานอิหยังเขาก็ว่าพระสิเอาบุญให้ แม่นบ่ซั่น พระเป็นผู้เอาศีลให้ เข้าใจว่าขอจากพระแล้ว เจ้าของสิเป็นผู้มีบุญเนาะ จั่งซั่นแหล้ว พระเป็นผู้เอาปัญญาให้บ่ บ่ เจ้าของต้องกระทำตามสิ่งที่ได้ยินได้ฟังมาจากพระนั่นเอง นะ จั่งว่าให้ทุกคนทำความคิดเห็นให้มันถูกต้องกันแล้วกันนา บุญอันเกิดจากการให้ทานนี่ บุญเกิดจากผู้ให้ ไม่ใช่ผู้รับ ตัดลัดสั้นเอาเลยว่า บ่เทียบยาวคือเก่า บัดนี้ เทียบว่าแม่นสิให้พระอรหันต์ก็ตาม เพิ่นบ่ได้เอาบุญให้พวกเจ้าเด้ แต่ว่าได้อานิสงส์อย่างหนึ่งต่างหาก คำว่าบุญแปลว่าหยัง สงบเย็น และเป็นประโยชน์ สงบเย็นเกิดขึ้นแก่กับตนเองซะก่อน และเป็นประโยชน์ ประโยชน์นั้นได้แก่บุคคลผู้อื่น พระก็ได้รับประโยชน์แล้ว ทีแรกเนาะ บัดนี้สัตว์ทั้งหลาย ผู้ตายไปในปรโลกทั้งหลาย อุทิศบุญไป นั่นแหละ ประโยชน์กับประโยชน์ไปทางพุ้น ถ้าอาศัยพระ ในการอานิสงส์มันมาก มากกว่าคนธรรมดา มากกว่าคนธรรมดา มากกว่าสัตว์เดรัจฉาน ก็เลยว่าอานิสงส์อันนี้เอง เพราะเพิ่นเป็นผู้มีความเพียร เป็นผู้มีศีลในตัวของเพิ่นเองนั่นแหละ เป็นผู้มีฌานในตัวเพิ่นเอง เป็นผู้มีความรู้ในตัวเพิ่นเอง มีปัญญาในตัวเพิ่นเอง เป็นเครื่องส่งบุญได้ดีกว่า อย่างเพิ่นว่าทำบุญกับพระอรหันต์บุญมันบ่ตกค้าง จั่งซี้สามารถอุทิศบุญไปได้เลย นั่นคือเป็นประโยชน์แล้ว แต่ว่าให้ทุกคนทำความเข้าใจกับเจ้าของดีๆ ว่าบุญนี่ บุญอันเกิดจากการให้ทานนี่เกิดจากผู้ให้คือเจ้าของเอง เจ้าของเต็มใจที่จะให้ ดีใจที่จะให้ เมื่อให้แล้วก็เกิดความสงบเย็นใจ รู้สึกว่ามีความสุขสบายในตัวเองนั่นเด้ เพิ่นเอาความรู้สึกนี่ ความรู้สึกสงบเย็นนี่ ให้พวกเฮาบ่ได้นะ คิดให้มันเป็นไปตามตรง พระเพิ่นสงบแล้ว เพิ่นเย็นดีแล้ว เพิ่นบ่มีเครื่องกังวลเร่าร้อนอิหยังแล้ว เพิ่นก็เป็นของเพิ่นอยู่จั่งซั้นแล้ว แต่ว่าเพิ่นสิเอาความรู้สึกสงบเย็นนี่ ให้คนให้ทานบ่ได้ คนให้ทานต่างหากต้องทำจิตให้ถึง ถึงใดนี่ การให้เป็นสิ่งที่ดีนี่ เป็นเครื่องประดับจิต ทำให้เกิดความปลื้มปีติในจิตแห่งตน นี่เกิดความสงบเย็นในขณะที่ก่อนจะให้ เฮานึกไว้ มื้ออื่นกูสิไปทำบุญหม่องหั้นกะนานี่ ไปทานหม่องหั้นหม่องนี้กะนานี่ เกิดความสงบเริ่มต้นแรก ในขณะที่ให้ทานพร้อม ดีใจเวลาเพิ่นรับ จักว่าล่ะ ดีใจนี่ สงบเย็นดีใจเวลาเพิ่นรับ หลังจากนั้นไปคิดถึงยามใดก็ปลื้มใจเมื่อนั้น นี่ บุญนั่นจึงว่าเกิดจากผู้ให้ไม่ใช่ผู้รับ แต่ว่าอานิสงส์มันสิต่างกันเท่านั้นเอง ทีนี้มาเทียบ แม้นเราให้สัตว์เดรัจฉานก็ตาม เฮาเอาให้ ปล่อยนก ปล่อยปลา ให้อาหารสัตว์ ความสงบเย็นก็เกิดจากเราคือเก่า บ่ได้เกิดจากสัตว์นั่น คือกันว่า กับว่าบ่ได้เกิดจากพระนั่นเนาะ ความรู้สึกนี่บ่ได้เกิดจากพระนั่น บ่ได้เกิดจากสัตว์ที่เฮาให้ไปเด้ เกิดจากตัวเองที่เฮาตัดออก ตัดหยัง ตัดความอยาก ตัดความหวัง ความอยากหยัง หลายๆ คนมาทาน แล้วก็อธิษฐานขอให้ตัวเองร่ำรวยนั่นเอง บัดนี้เจ้าของนั่นเป็นผู้ให้ ผู้รับนี่มีความสุขแล้ว แต่ตัวเองเป็นทุกข์ เพราะความอธิษฐานปรารถนาสิ่งต่างๆ อธิษฐานปรารถนาขอให้ข้าพเจ้าร่ำรวยนั่น ขอให้เจ้าร่ำรวย ขอให้เป็นผู้มีชื่อเสียง เป็นผู้มียศ ขอให้ได้ไล่ไปโลด ขอให้ลูกเต้าเหล่าหลานได้การงาน มีความสุขสนุกสนาน โอ้ย เยอะแยะมากมาย เนี่ย ทำความเข้าใจตัวนี้ให้มันเป็น บุญเนี่ยเกิดจากผู้ให้ไม่ใช่ผู้รับ ต่างตรงอานิสงส์ อานิสงส์ต่างกันซื่อๆ ทีนี้มันกว้างกว่ากัน ให้สัตว์เดรัจฉาน มีอานิสงส์ส่วน 100 จั่งซี้ คือในคำว่า 100 เห็นว่าไปเกิดในชาตินั้น ก็มีอยู่มีกินตามวัตถุเจ้าของที่ให้ไป แล้วเกิดใน 100 ชาติเนาะ ไปเกิดใน 100 ชาติ ก็ได้สิ่งที่เจ้าของให้ทานไปกับสัตว์นั่นแหละ 100 ชาติก็ได้กินอันนั้นอยู่ 100 ชาติ แต่ว่าอานิสงส์มันต่างกันตรงนี้ ที่นี่ให้กับพระอรหันต์ครับนี่ ทางปัญญามันเกิด เข้าใจว่าล่ะ เพิ่นย่อมแสดงธรรมบอกทางให้ปฏิบัติเพื่อการพ้นทุกข์ด้วย แต่ว่าสัตว์นั้นบ่แสดงหยังได้ ได้แต่ความปลื้มจิตปลื้มใจ ได้ความสงบเย็นใจ นี่ได้ตรงนี้ แต่ว่าถ้ามาให้พระจั่งซี้ พระเพิ่นสิแสดงธรรมให้ฟัง เป็นเครื่องประดับปัญญาขึ้นไปอีก ลักษณะนั้น จึงบอกให้ทุกคนทำความเข้าใจคำว่าบุญให้ดี บุญบ่ได้แม่นเอาพิธีบักใหญ่ หรือว่าเสียเงินหลายๆ เบิดเงินหลายๆ แล้วก็มาเว้ามาอวดมาอ้างกันเด้ว่า อันสิ่งนั้นเป็นบุญน่ะ บุญกฐินบ่ บุญผ้าป่า บุญนั่นบุญนี่ แต่ว่ามีการฆ่างัวควาย กินเหล้าเมายา จ้างหนัง จ้างหมอลำ มหรสพต่างๆ จ้างเข้ามาแล้วมีความสนุกสนาน เข้าใจว่าสิ่งนั้นเป็นบุญ ให้คิดดีๆ เด้ สิ่งนั้นบ่ได้เป็นบุญเด้ เริ่มต้นแรกตั้งแต่ฆ่าสัตว์พอแฮงแล้ว ต้นสองมาก็กินเหล้าอีก ต้นสามมาก็มีมหรสพคบกัน เดี๋ยวก็ตีกันฆ่ากันอีก นั่น ถ้าเฮาแปลให้มันดี แปลให้มันตรงกับความรู้สึกของเจ้าของให้มันเป็น เวลาเฮาทำบุญหาผู้นั้นผู้นี้ สิอุทิศบุญ เอ้า บุญแจกข้าว บ้านนอกเฮา ทางภาคกลางเขาเอิ้นว่าทำบุญอุทิศหา ทำบุญหาคนนั้นคนนี้ จั่งซี้ เอาตัวนี้มาเทียบเบิ่งบัดนี้ ในความเป็นจริงคือว่าบุญนี่คือความสงบเย็นนะ และเป็นประโยชน์ แต่ว่าอันที่ว่าทำบุญโดยมีพิธีอิหยังมากๆ มีการฆ่างัวฆ่าควาย มันก็กังวลตั้งแต่ไปหาคนมาฆ่าแล้ว หาคนมาคั่ว หาแม่ครัว หาเหล้า กังวลแล้ว ไปเอาร้านใด เซ็นไว้เท่าใด มันกังวลมาเบิดแล้ว ต่อมาก็มีจ้างพวกมหรสพ หมอลำ หมอร้อง อิหยังก็แล้วแต่ กังวลคือกัน กังวลแล่นไปจ้างเท่านั้นเท่านี้ บัดนี้กังวลในขณะที่จัดการแสดงกันอีก ตีกัน ฆ่ากัน โยนระเบิดใส่กัน นั่น มันตรงกับคำว่าบุญคือความสงบเย็นอยู่บ่ล่ะ บ่ได้ตรงเด้หั่น เลิกงานไปแล้วก็มาหาเก็บของอุยุอะยะ บุงโปงเปงอีก ขึ้นโรงขึ้นศาลอีกเยอะแยะ ก็งานเจ้า หาเขาฆ่ากันตาย เจ้าก็ต้องไปเป็นพยานคือเก่านั่นแหละ นั่น มันเป็นจั่งซี้ นี่แปลให้มันเป็น แปลมันถืกความรู้สึกของเจ้าของเอง ว่าจั่งว่าเน้นง่ายๆ พวกเฮาเน้นง่ายๆ บัดนี้มีผู้แย้งว่า เอ้า ถ้าบ่ฆ่าสิได้กินบ่ เอ้า มีเงินไปซื้ออยู่โรงฆ่าสัตว์อยู่บ่ล่ะ ที่เขามีกรรมต่อกันอยู่แล้ว มีเวรต่อกันอยู่แล้วนั่น ไปซื้อเอาอยู่โรงฆ่าสัตว์ ที่เจ้าสิเอาจักรถ 10 ล้อ เหมามันเบิดหั่น บ่ต้องไปหา ไปจัดแต่งว่าเอาตัวนั้น เอาตัวนี้ เอาตัวนั้นตัวนี้ดอก ไปซื้อเอาโลด เอารถถอยหลังใส่ ถอยหลังใส่โลด บ่ได้ยากลำบากในการจัดหาเลย ที่สำคัญในความมักม่วนของคนก็ต้องมีเหล้า ต้องมีงาน ถ้าอยากทำบุญจริงๆ ต้องบ่มีสิ่งเหล่านี้ นี่เปรียบเทียบ ผู้ใดเฮ็ดนำก็เฮ็ด ผู้ใดบ่เฮ็ดก็ตาม บ่เงิน ซื่อๆ อยู่ นั่นแหละ หลายๆ อย่างที่เฮามีความเข้าใจผิด คิดว่ามานานแล้ว ตั้งแต่เรื่องของการถือผีสางนางไม้ เทวดาอินทร์พรหม ถือพญานงพญานาค พญาครุฑ งู ต่างๆ นานา มาเป็นเครื่องปกป้องคุ้มครองเจ้าของ มาเสกดลบันดาล อันนั้นอันนี้ให้จั่งซี้นี่ มันก็ผิดมานานแล้ว ที่นี่ธรรมของพระพุทธเจ้าเท่านั้น แยกผิดแยกถูกได้ ส่วนสิกระทำตามหรือบ่กระทำตามนั่นเป็นเรื่องของท่าน บ่แม่นเรื่องของศาสนา บ่แม่นเรื่องของพระพุทธศาสนา พระเจ้าอยากพ้นก็พวกเจ้าก็เฮ็ดเอาเอง เพิ่นเป็นผู้บอกทางให้เท่านั้น ส่วนการเดินทางพวกเฮาต้องทำเอง เดินเอง เป็นเอง นั่นแหละ มันเป็นประโยชน์ของไผ ถ้าบ่เป็นประโยชน์ของตน จั่งซั้น โทษก็คือกัน มันเป็นโทษของไผ ถ้าบ่เป็นโทษของตน แต่ว่าเรื่องโทษก็ดี มันเป็นลักษณะนั้น ทุกคน ที่นี่พวกเฮาพยายามทำตามโอวาทปาติโมกข์ เพิ่นสิแสดงไว้จั่งซี้นะ ขันตีปรมังตโปติสิกขา บุคคลผู้มีธรรมแล้ว จงเอาธรรมนั้นแหละเป็นเครื่องข่มใจ เป็นผู้มีความอดทน เมื่อมีอารมณ์กระทบในการเว้าการด่ากัน ในความบ่ถูกใจบ่พอใจบุคคลผู้ใดผู้หนึ่งแล้วเกิดปากเสียงกันขึ้นมา ถ้าคนมีธรรมสิบ่มีปากเสียง รู้ปั๊บนี่มันรู้ในความรู้สึกได้พร้อมพุ้นละ ว่าผู้นี้เป็นจั่งซั้นจั่งซี้ หนีออก ถ้ามันบ่แม่นเรื่องคอขาดบาดตาย บ่จำเป็นต้องไปหาสู้เพื่อเอาชนะกันดอก คนเฮาฆ่ากันเพราะว่าความคิดเห็นนี่แหละ บ่แม่นแนวอื่นดอก แต่ความคิดเห็นบ่ลงตัวกันแล้วก็อยากชนะกันทางความคิดเห็น เถียงกัน อยากให้เขายอมรับความคิดเห็นเจ้าของ ทีนี้เขาบ่ยอมรับก็เถียงกันแหละ สำหรับผู้มีธรรมแล้ว จงเอาธรรมนั่นแหละ เป็นเครื่องข่มใจ ออกหนีมา แต่ว่าถ้ามันมีการทำลายกัน เสียชีวิตและทรัพย์สิน ก็ต้องป้องกันตัวเป็นธรรมดา ปฏิบัติธรรมก็แม่นว่าสิผู้ใดมารังแกคือกัน นั่นแหละ เฮาบ่อยากเฮ็ดเพื่อชนะเด้ล่ะ เฮาเฮ็ดเพื่อหยัง เฮ็ดเพื่อว่าให้มันเกิดความสงบระงับลงซะ อย่ามันเป็นอันตรายต่อไปซื่อๆ บ่แม่นต้องการชนะ บ่ได้เป็นความอาฆาต เพิ่นว่าทำความสงบระงับเหตุการณ์ ด้วยวิธีอันเป็นสันตินั่นแหละ ถ้ามันติบ่ได้ก็แล้วแต่มันสิเป็นไปอันนั้น นี่แหละจั่งว่า เพิ่นแสดงไว้ในโอวาทปาติโมกข์ก็เลย ต้นแรกก็ว่า ขันตีปรมังตโปติสิกขา นิพพานังปรมังวัฏันติ พุทธานะหิปะพะหิโต ปะรูปะคาติสมโนโหติ ปะรังวิเหทะยันโต นี่ คือว่าขันติเป็นเครื่องข่มกิเลส เป็นเครื่องข่มอารมณ์ได้ดีอย่างยิ่ง เป็นหนทางเพื่อความสงบระงับ เป็นหนทางแห่งพระนิพพาน สัพพะปาปัสสะอะกะระณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง อันนี้ จงทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง เข้าใจคำว่าปลอดจากอกุศลบ่ล่ะ สิ่งที่บ่ดีนั่นแหละคำว่าอกุศล สิ่งใดที่คิดแล้วเกิดความกังวลและเร่าร้อน ทิ่มแทง มีความคับแค้น บาดหมางใจ กับสิ่งใด กับบุคคลใดบุคคลหนึ่ง กับสิ่งของใดสิ่งของหนึ่ง กับสัตว์ใดสัตว์หนึ่งจั่งซี้ พยายามละอารมณ์นี้ให้เร็ว บัดนี้จงทำบุญและละบาปเถิด เข้าใจว่าล่ะ อย่าทำบุญเพิ่มบาป การทำบุญเพิ่มบาป คือการอธิษฐานขอนั่นขอนี่ ความยึดมั่นถือมั่นนั่นเอง ในความอยากได้อยากดีอยากมีอยากเป็น จึงเรียกว่าทำบุญเพิ่มบาป จงทำบุญแล้วละบาปเสีย อย่าไปอธิษฐานขอนั่นขอนี่ มันเป็นทุกข์ ความอยากได้ ทุกคนน่ะเป็นทุกข์เพราะว่าความหวัง เพราะว่าการรอคอย แม่นบ่ อย่าทั้งฮอด มีความหวัง รอคอย คิดเอาผลของมันเนาะ บ่ต้องไปหวังใดๆทั้งสิ้น ทำทานแล้วก็ทานไป จบไปเลย เกิดความสงบเย็นในของเจ้าของแล้ว บ่ต้องย้านว่ามันบ่ได้ดอก ถ้ามันบ่ถึงพระนิพพานมันก็ตกค้างเป็นของเจ้าของคือเก่า ดีบ่ดีได้มากกว่าเก่าอีก อยากบ่ เพราะว่าหยัง อุทิศบุญ หนึ่ง ทำทานไปแล้วปึ๊บ ไม่ปรารถนาขอสิ่งใด แต่มีใจเอื้อเฟื้อ คือการอุทิศบุญให้กับสรรพสัตว์ทั้งหลาย นี่มันสิได้มากหม่องนี้ จักว่าล่ะ มันหว่านไป อันนี้เปรียบเทียบแล้วคือปลาตัวเดียวกินอยู่เบิดปีนั่นแหละ ได้ปลามาตัวหนึ่งป่น แล้วก็ไปส่งเฮือนป้าเฮือนลุงเฮือนอาเฮือนอาวเฮือนผู้นั้นผู้นี้ บาดเขามีมา เขาก็ส่งเฮาคือกัน แต่ว่าหลายเฮือนส่งได้หลายกว่าเก่าเนาะ นี่เปรียบเทียบแบบบ้านนอกเฮา เป็นจั่งซั้น เปรียบเทียบ นั่นแหละ จะทำบุญเพิ่มบาป จงทำจิตให้ขาวรอบ บัดนี้วิธีของพวกเฮานั่น คือทรงอารมณ์อันเป็นกุศล เวลาใดบ่ปากบ่เว้ากับไผ บ่มีเรื่องราวเข้ามาให้เว้า